สวัสดีครับพี่น้องครับ เอฟซีทุกผู้ทุกคนนะครับเนาะ ครับ ครับ สำหรับมื้อนี้ทางช่องเสี่ยงยาพาเลาะเด้อครับเด้อ ครับ ก็มีแนวทางนะครับ แนวทางเป็นรัฐบาลไทยครับ งวดประจำวันที่ 1 มิถุนาล่ะครับ งวดวันที่ 1 นะครับเนาะ ครับ ครับ ชุดนี้ก็เป็นของเจ๊ใหญ่เด้อครับเด้อ ครับ สำหรับตัวเลขเจ๊ใหญ่มันก็ได้ส่งมาแล้วครับ ครับ ก็ได้มาฮอดมือทางช่องเสี่ยงยาพาเลาะแล้วครับ เดี๋ยวก็สิเอาตัวเลขให้เบิ่งเด้อครับเด้อ ครับ สำหรับตัวเลขของเพิ่นก็บ่หลายล่ะครับ ชุดนี้ครับ เอาไปโชคไปหมานเบิ่งเด้อครับเด้อ ครับ ครับ สำหรับผู้ใดเข้ามาแล้วก็อย่าลืมนะครับเด้อ กดไลค์ กดแชร์ กดติดตามครับ เพื่อสิบ่ได้พลาดแนวทางนะครับเนาะ ครับ แนวทางตัวเลขงามๆ ครับ จากช่องเสี่ยงยาพาเลาะเด้อครับเด้อ ครับ กดไลค์ 1 ไลค์ก็มีความหมายเนาะครับเนาะ ครับ 1 ไลค์ก็เป็นกำลังใจอย่างสุดซึ้งแล้วครับ สำหรับตัวเลขเด้อครับเด้อ ครับ สำหรับผู้มักล่ะครับ ผู้ขัดก็ผ่านครับ ครับ นี่ก็เป็นของเจ๊ใหญ่เมืองทองนะครับเนาะ ครับ งวดที่แล้วครับ งวดที่แล้วเจ๊ใหญ่เมืองทองเพิ่นให้ไปรัฐบาลไทย งวดวันที่ 16 ครับ วันที่ 16 พฤษภา 67 ล่ะครับ เพิ่นให้ไปรูด วิ่งรูดเลยครับ บนล่างครับ ไปทั้งบนทั้งล่างครับ บางเทื่อก็ทั้งบนทั้งล่างก็เข้านะครับเนาะ ครับ บนล่างเพิ่นให้ไป 6 ครับ กลมเด่นพร้อมครับ เด่นกลม 6 เลยครับ ครับ ครับ ตัวแรกของเพิ่นก็เพิ่นจับคู่มาให้ก็มีทั้งหมด 6 คู่ครับ เพิ่นก็ให้ 60 เต็มๆ เนาะครับเนาะ ครับ สำหรับเลขที่ออกก็ 60 แหละครับ แต่ว่าไปอยู่ล่างครับ ครับ เล่นล่างเล่นบนก็สิโอเคเนาะครับเนาะ สำหรับตัวเลขครับ 60 เพิ่นจับคู่มาให้ 61 26 96 65 68 6 อย่างเดียวครับ รูด 6 เนาะครับเนาะ ครับ เอา สำหรับตัวเลขนะครับเด้อ ก็มีความเสี่ยงแหละครับ สำหรับผู้มักแหละครับ 3 ตัว เพิ่นให้มา 3 หางครับ ให้มา 3 คู่ 3 หางครับ 567 662 แหละครับ 867 เนาะครับเนาะ ครับ สำหรับตัวเลขที่ออกงวดที่แล้วก็ 960 690 ไหมครับ 690 โทษทีครับ โทษ โทษ 690 สำหรับล่างก็ออก 60 แหละครับ ก็เข้าของเจ๊ใหญ่เมืองทองครับ ก็บ่ต้องกลับเนาะครับเนาะ สำหรับตัวเลขของเพิ่นครับ อันนี้เป็นชุดงวดที่แล้วครับ งวดที่แล้วของเจ๊ใหญ่เด้อครับเด้อ ครับ ครับ มาเบิ่งต่องวดนะครับเนาะ ครับ ต่อไปเลยครับ สำหรับเจ๊ใหญ่เมืองทองครับ กดติดตามไว้ครับ เพื่อสิบ่ได้พลาดแนวทางเนาะครับเนาะ แนวทางตัวเลขงามๆ ทางช่องเสี่ยงยาพาเลาะเด้อครับเด้อ กดติดตามไว้ครับ ขอขอบพระคุณหลายๆ แหละครับ สำหรับเอฟซีผู้ติดตามนะครับเนาะ ครับ ก็สิหาตัวเลขงามๆ มาให้เอฟซีเบิ่งแหละครับ สำหรับตัวเลขครับ ชุดนี้ สำหรับตัวเลขเจ๊ใหญ่เมืองทองก็บ่หลายคู่หรอกครับ เพิ่นให้มาบนล่างครับ มีบนมีล่างนะครับเด้อ ชุดนี้ครับ บนเป็นบน ล่างเป็นล่างบาดนี้ครับ สำหรับตัวเลขของเพิ่นนะครับเนาะ ครับ ตัวเลขของเพิ่นมีตัวใดแน่ล่ะ เดี๋ยวทางช่องสิเดี๋ยวเอาไปให้เบิ่งครับ เอา มาแล้วสำหรับตัวเลขนะครับเด้อ ครับ สำหรับตัวเลขผู้มักล่ะครับ เอา ครับ เจ๊ใหญ่เนาะครับเนาะ ครับ เป็นชุดของเจ๊ใหญ่ เจ๊ใหญ่เมืองทองครับ เจ๊ใหญ่ เมืองทองเด้อครับเด้อ ครับ อันนี้ก็บ่มีผู้ใดคือเพิ่นล่ะครับ ครับ สำหรับตัวเลขของเพิ่น บางเทื่อบางทีมันก็อาจสิไปชนสำนักอื่น ก็เบิ่งพิจารณาไปเรื่อยๆ แหละครับ งวดวันที่ 16 วันที่ 16 วันที่ 1 ครับ วันที่ 1 มีนา วันที่ 1 วันที่ 1 มิถุนา มิถุนา 67 แหละครับ วันที่ 1 มิถุนา 67 แล้วครับเนาะ ครับ ครับ ช่วงหน้าเฮ็ดไร่เฮ็ดนาตอนนี้ครับ ก็เวลาว่างๆ บ่ค่อยมีครับ ก็โดนๆ จั่งได้มาออกช่องเนาะครับเนาะ ก็ขอโทษขออภัยเอฟซีสู่ผู้ทุกคนล่ะครับ ก็ยากนำไร่นำนาครับ ครับ สำหรับ ตัวเลขของเพิ่นบนครับ เพิ่นบน ไปบนเลยครับ บนไปที่ วิ่งรูดเลยครับ รูดไปที่ 8 ครับ วิ่งเนาะครับเนาะ ครับ วิ่งรูดไปที่ 8 ครับ 8 จับคู่สี่คู่ครับ มีอยู่สี่คู่ด้วยกันครับ 8 อย่างเดียวครับ รูด จับคู่ก็มี 80 80 85 แล้วครับ 85 ครับ 98 98 ครับ 81 ตัวสุดท้ายครับ 8 อย่างเดียวครับ เอา อันนี้เป็นตัวเลข 80 85 81 89 แล้วครับ เอาล่างบัดนี้ มาเบิ่งล่างนะครับเด้อครับ สำหรับล่าง ล่างเพิ่นให้ไป 9 ครับ 9 ครับ 9 เด่นๆ เลยครับ 9 เน้นๆ ครับ จับคู่สามคู่ครับ มีสามคู่ บ่หยังมากมายเพิ่นว่าครับ สามคู่ด้วยกัน มี 95 95 93 93 ครับ 94 ครับ 9 อย่างเดียวเนาะครับเนาะ ครับ 9 ดี 10 ดีครับ ครับ สำหรับตัวเลขก็มีความเสี่ยงครับ ก็มาสองคู่นึงครับ มาสองหาง สำหรับเลขสามตัวนะครับเด้อ ครับ มีสองหางครับ เน้นๆ แล้วครับ สามตัวเอาไปจับเบิ่งก็ได้ครับ เอาไป ครับ สามตัวเอาไปจับเบิ่งครับ 8 มี 8 87 0 984 9 984 ครับ ครับ มีอยู่สองหางครับ มีอยู่สองหาง งามๆ เนาะครับเนาะ ครับ ครับ มาเบิ่งตัวกลมของเพิ่นที่นี่ครับ มาดูตัวกลมครับ สำหรับตัวเลขครับ อันนี้เป็นเจ๊ใหญ่เมืองทองครับ สำหรับตัวกลมเด้อครับเด้อ ครับ งามๆ เอาเจ๊ใหญ่เมืองทอง นี่ครับ วิ่งของเพิ่นครับ วิ่งไปที่ 8 นะครับเด้อ 8 ตัวเดียว 9 ตัวเดียวครับ สำหรับล่างบน บ่ต้องผสมเพิ่นว่าครับ งวดวันที่ 1 วันที่ 1 มิถุนาครับ 67 แหละครับ สำหรับบนเพิ่นให้ไปที่ 8 นะครับเด้อครับ สำหรับล่างเพิ่นให้ไปที่ 9 ครับ ไปลงที่ 9 ครับ ครับ เจ๊ใหญ่เมืองทองครับ เป็นชุดงามๆ นะครับเด้อ เอาไปจับไปบายเบิ่งครับ พิจารณาเบิ่ง หาเบิ่งลอตเตอรี่นะครับ ครับ ตัวกลมเพิ่นกลมไป 85 ครับ กลมเด่น 85 ครับ กลมเด่น 85 ครับ ตัวเดียวครับ 98 ตัวรอง 98 ตัวรองครับ กลมเด่น 85 ครับ ครับ สำหรับกลมเด่นล่างครับ ล่าง 94 ครับ 94 สำหรับตัวเลขนะครับเด้อ ครับ พิจารณาเบิ่งครับ สำหรับผู้มัก ครับ ทางช่องก็เสนอเป็นเพียงแนวทางนะครับเนาะ ครับ เอาไปพิจารณาเบิ่ง ไปหาเบิ่งครับ ลอตเตอรี่ครับ เอาไปโชคไปหมานครับ ครับ เอา ครับ มาเบิ่งชุดเต็มๆ ของเพิ่นครับ เอางวดวันที่ 1 นะครับเด้อ วันที่ 1 มิถุนาครับ บนไปที่ 8 ครับ ล่างไปที่ 9 ครับ บนเพิ่นให้ไปสี่คู่ครับ มีอยู่สี่คู่สำหรับเลขสองตัวนะครับเด้อครับ ล่างเพิ่นให้ไปสามคู่ครับ ครับ มีกลมเด่นกับ 85 แหละครับ ล่างกับ 94 แหละครับ ครับ ครับ สำหรับคลิปนี้ก็บ่มีหยังหลายแล้วครับ ทางช่องก็สิลาพี่ลาน้องนะครับเนาะ ครับ ขอให้พี่น้องอยู่ดีมีแฮงสุผู้สุคนนะครับเด้อ ครับ ครับ โชคๆ หมานๆ ร่ำๆ รวยๆ ครับ เงินไหลนองทองไหลมาครับ พ้อกันใหม่เนาะครับเนาะ คลิปหน้า สำหรับคลิปนี้ สวัสดีครับ